ដីលោកនេះមនសាវិជូខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជូខ្មែរពិភពលោកសម្រាប់ថ្ងៃច័ន្ទ6កើតខែមិគឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី22ខែមករាគ្រិស្តសករាជ2018លោកនេះនៅសាជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេះនឹងបានស្ដាប់នាទីសិភើខ្មែរនោណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានអានជូនស្ដាប់ដោយលោកសានសវិតតាមដោយនីតិសិភើរឿងសារាមនីអាកំបាំងក្នុងវាំងស្ដេចខ្មែររៀបរៀងអត្ថបទសម្លេងដោយលោកលួនសវាងពីសហរដ្ឋអាមេរិកនីតិតន្ត្រីប្រចាំថ្ងៃតមកមាននីតិខ្មែរអេក្រោកឡើងរៀបរៀងដោយលោកចិត្តហុសារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនោះរៀបរៀងដោយលោកសានសវិតបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់នីតិសិភើខ្មែរលោកណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានរៀបរៀងជាអត្ថបទសម្លេងដោយលោកសានសវិតបាទសូមជាស្ដាប់ដូចតទៅរៀបសួរអលនានាងមែនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពប្រាប់ក្នុងនិទិសុភៅរឿងនោណាជាឃាតកររបស់លោកសាស្ត្រាចារ្យហ៊ីនស៊ីឋានកាលពីម្សិលមិញខ្ញុំជម្រាបអំពីពាក្យបញ្យលស្ដីពីសមមិត្តចែកប៉ែនឬចែកម៉ែនដែលជាសាស្ត្រាចារ្យម៉ូសបហូរត់ចូលក្នុងព្រៃឆ្នាំ1963ដែលឈ្មោះបដិវត្តហៅថាមិតស៊ូបាននាំកងទ័ពចូលក្រុងបាត់ដំបងមុនគេនៅល្ងាចថ្ងៃ17មេសា1975ហើយបានធ្វើជាគណៈតំបន់4គឺផ្នែកខាងក្រោមក្រុងបាត់ដំបងទៅដល់ដូនទាវចែកគ្នាជាមួយតំបន់3ទៅយកផ្លូវរទេះភ្លើងជាគោលហើយ6ឆ្នាំក្រោយមកមូលសម្បត្តិចាត់ឲ្យយោធាទៅចាប់លោកចែកប៉ែនចែកម៉ែនហៅមិតស៊ូនឹងស្ងាត់ស្ងាត់យកទៅសម្លាប់ចោលហើយក៏លាក់ប្រជាជនថាអង្គការបានបញ្ជូនឲ្យទៅធ្វើទូតនៅស្រុកថៃតែទៅនេះគឺជាវគ្គបន្តស្ដីពីការបះបោរនៅតំបន់សំឡូតការបះបោរនៅតំបន់សំឡូតក្រញូងនេះហើយដែលជាដើមភ្លើងសង្គ្រាមការបះបោរនៅតំបន់សំឡូតនេះបានរៀលដាលចូលទៅក្នុងខេត្តនានាទៀតដូចជាខេត្តកោះកុងកំពតឈូកកំពង់ស្ពឺតាកែវកំពង់ឆ្នាំងគឺកំពង់ត្រឡាចកំពង់ចាមកំពង់ធំដែលមានមូលដ្ឋានខ្មែរក្រហមឬមានតំណាងរាស្ត្រនិន្នាការក្រហមក្នុងឆ្នាំ1967នោះប្រជាជនស្រុកសំឡូតបាននាំគ្នាទាំងភូមិទាំងភូមិរត់ចូលព្រៃហើយត្រូវពួកអាជ្ញាធរខេត្តបាត់ដំបងលាបពណ៌គ្នាថាខ្មែរក្រហមក្នុងសភៅកសិករនិងនយោបាយនៅកម្ពុជា1942ដល់ 1980 Peasant and Politics in Cambodia 1942 to 80លោក Ben Kiernan បានសរសេរពីការបះបោរនោះថាបានកើតឡើងចំពេលដែលកងទ័ពយួនវៀតកុងនៅវៀតណាមកំពុងតែចាប់ដៃតទល់ជាមួយនឹងកងទ័ពអាមេរិកាំងកន្លះលានអ្នកនៅក្នុងខែមិថុនា1967ប្រជារាស្ត្រជាង4000អ្នកបានរត់ចូលព្រៃអស់ជាង1ខែក្រោយមកបានព្រះគ្រូព្រះវណ្ណរិទ្ធអ៊ីវទួតមេគណៈខេត្តបាត់ដំបងនិមន្តទៅសម្រោះសម្រួលបញ្ចុះបញ្ចូលខ្មែរបះបោរទាំងនោះដែលមានទាំងព្រះសង្ឃផងឲ្យចូលមករស់នៅក្នុងភូមិមកវិញដោយចង់ទូលការពិតអ្នកស្រុកសំឡូតបានជ្រើសរើសតំណាង2អ្នកហើយចាត់ឲ្យធ្វើដំណើរនាំដំណឹងទៅទូលសម្ដេចនៅឯក្រុងភ្នំពេញតែត្រូវប៉ាពួកលោកលន់ណុលចាប់សម្លាប់ចោលបាត់ទៅតាមពិតលោកលន់ណុលមិនបានដឹងសោះទេគឺជាប៉ាពួកលោកអភិបាលខេត្តបាត់ដំបងយ៉ែមនីរតនិងនាយទុនកងដែលខុបខិតគ្នាធ្វើការបំបិតមាត់តំណាងអ្នកស្រុកសំឡូតទាំងពីរអ្នកនោះព្រោះខ្លាចសម្ដេចជ្រាបពីរឿងដែលពួកគេធ្វើប្លង់កម្មសិទ្ធិប្លន់ប្រវាញ់យកដីចំការប្រជារាស្រ្តស្រុកសំឡូតក្នុងឆ្នាំ1968ស្មេខ្ញុំបានចេញពីមហាវិទ្យាល័យកុកសលជាសាស្ត្រាចារ្យមធ្យមសិក្សាបឋមភូមិមកបង្រៀននៅវិទ្យាល័យអៀបខុតណេតយ៉ងបាត់ដំបងក្រុងមានលោកយិនផូជាចាងវាងកាលនោះអាជ្ញាធរខេត្តបានកែនកងប៉ូលីសខេត្តកងស្វ័យត្រានតាមភូមិភាគនានាគ្រូបង្រៀនបឋមសិក្សាឲ្យទៅធ្វើការបង្ក្រាបអ្នកស្រុកសំឡូត
nâng thua ca khô sna bần cho bần chôn ai nhạc sọc chôn mọc rô nâu khổng phùm đôi thâm đà vinh. Kế ai chmua sạc mạp hiệp nụ thà bảo thật bạc ca xoan tịp hiệp. Tạm lô bên khờ nâng đào bàn xong phía chú mùi ạ thị ca thuy bùn số nâu khổng phà rì chân nằm ở phần bồn bùn rồi bạch sắp thà bùa lô kru và thâm sạc xa bàn chô rùm đôi sma chất. Tại bà tạm khiêm đăng vinh nụ cư sma chất đôi bằng khom. Vô lòng tế obligatoire tổ vinh tê. Bố ở lô cụ và thâm mà sạc xa khlạc ẩm nát lô ạ thị ca và thâm mà sạc xa khẳng nà. Ai lô ạ thị ca sạp bằng quập nâng bằng quập chất cho vài khách. Ai lô cụ và thâm mà sạc xa mình bàn cho rùm khăn ông bảo tử bạc ca sân tử phiếp dục lọ mơ nụ tê. Lô miếng môn là sắp ngay rô nâu krong Tacoma rạch Washington. Chia đích con xoay tràn khung bài đồng rằm, sọc bà nón. Bàn chấp cầm nán tàu bằng krap riêng, nô đồng bàn xâm lô đáy, nông chân nằm ở bàn phần bùn rơi học sập trầm bây. Lông miên môn bàn xa rập hiệp thả, con xoay tràn bà lý. Bàn chấp môn tia chú, cơ hiệu chan chân năng trập xâm bắt đàn nhạc sọc chi đầy cấp lệ tục nông vi lia đà rốt lùn tạm ca bình chè rồi bà buộc mai cửa hòm nô. Ta bọc bà hẹt bít nung, giang nà. Tớp bần đá là ở miễn cả ba bao nào xâm lốt. Số mê ta truyền thà trắp bị chân nắm ở phần bồn bồn rồi học sập máu, nè sọc nó khát bát đâm bong. Bạn ngân nằm khía, bông rí đầy chung ca xâm rập đầm nắm, cổ xoay mà nó tràn làng, hãy nằm khía chắp đầy thamay thamay. Miễn chi chiết nâu ảnh đạc hẹp, thà mà nó cao xú, cầm bông quốl, rồi hốt đo xâm lốt. Cả ní cả riêng đàl, đo bù ớ lục. Này ra tập bàl khai, này dụng cơ xuống sở rào đây, này tuân khmai chân, miền lộn hô tổng hăn, hô tổng hấp trên đàm. Tăng bí dư dìa mà hai, này sẽ rộng nâu xùm lốt, miền đây chùm ca kê bị đồn ta mai âu kì mau, đàm xoay quân bôn con rô tê, đàm thù rên thông khu bô lô lầy. Chùm ca chết mà nó sao màu, ta đây chùm ca ở thường nu. Mình đai mình phóng cầm mà xích xâm quả tê, bảo vệ chí riêng rồi nấu tùm bánh đạch sở giá, mình phá lâu thân nào. Khá mình đai xa cầm xa phong, nấu lùng ngọn khảo bê, khi nông rương cầm mà xích phóng đầy nì. Đại trang bánh đầy tùm bánh xâm lột, đầy cửa hôm, đòi miền chi chiến nốt. Bốc cơ lực xa lạ khải, xa lạ sọc bạch tùm bóng, chào cửa xuống nì nì, nì tùn khmai, chén. Chỉ bí xe, nì dụng cửa xuống sở Viết plong dọc đầy chùm ca nè sọc xùm lốt tăng bầm biên nâng ai dựa tự thỏa. Đói xùm áng lửa plong ca mà xích trầm trâu sọc chú bắp. Vô kê bàn áo trạc tòa tờ chú rinh, rô lùm đầm nam chá, viết thơ rô bòng thơ bùm đầy rô bò kê. Nè sọc xùm lốt đòi khơi anh kê máu, chú dọc đầy chùm ca rô bọc luôn tăng bầm biên. Còn nằm khá nè mọc khuật, tay mà chá ca mà xích mây xùm áng lửa plong đầy trầm trâu mình bùm sọc đập. Hãy rứt tay bằng to cả chú đầy to từ tiết, đáy khớt mình sẽ đáp nhạc sốc còn nằm khỉa bạc cặp xùm lập nhạc bạc bó trả to tờ. Hãy nhà thô khát có bình chun bồn lý tờ bằng kráp miền banh xùm lập nhưng chắp mọc đạc cục hồng. Pro còn nằm khỉa rớt chôn buôn bởi ơ, nó xót tại sầy sầy, khmê nâng mà nụ chá, nó chạm phát tế xùm bánh trập xùm bắt. Đại ca xùm rốt xùm rùl, pro bằng nằm khỉa chôn mọc nâu khăn ông phúp sọc vinh. Mình tách màu, khăn ông bị thị bọn chỗ chân nằm râm vòng mũi, tam sẽ kể đầy ai ca rồi bọn lộp. Mai sau ri, cụ bà thơm mà sạc xa tệ khả nạ xả lá thả. Bố lý, bàn chắp, rùm lộp con cơ rộm mông nhạc sọc xâm lột. Cả bọn biên ní, bàn bằng ca chia át thị co mũi thảm tiết. Cầm năn nê ri nú, có bàn cắp bố lý nâng phủ tháo sạp tàu. Phụ con bố lý cơ lơ khả nha tự tạm banh xâm lập nhạc sọc ở chỉ trả ơn nhạc sọc Cứ nhỏ ca lọ hỏi, buộc không ai gửi hóm, cả chôn mọc bần lâm tệ tôn bần dôn nhạc sọc, xùm lốt nhu nhuông bần thai bần phốc cầm hân xoan sức, và trang nâng bu a nhà thô khai bắt đầm bóng bần đào. Nhi hỏi chỉ rừng bích, đã kỳ khóm nằm khỉ lẹ rõ hốt đo sập tháng ngày. Nói tháng ngày thì xam sắp mê xa mà bần bần buôn rồi học sập rầm bì, xùm đách miên bần tu thà. Mình mên miên tại buộc không ai gửi hóm tê đã khẳng nu, cứ bà chìa chôn xa mạnh là khai bắt đầm bóng, có miên chất. Chạy khăn nâng ảnh nhà thô khai đai. Lông bên khờ nâng bàn đọa sông bệnh bần tu rồi xâm đạch tam xâm lệnh vịt chú BBC trong tùm bò mà rồi chật xâm phẩm bí thả. Bố ảnh nhà thô khai ở tầng nụ bàn chúi cầm trô đọa bố mù lực thuận đài.
แต่อนุญาตไอ้พวกเกสังกัดสังเกตประจีเรียจีโอติฮอเกยุลพรมไอ้พวกมูลทุนตัวตัวประดิษฐ์มุกหรือเมียนซิดพิเศษของการดักน้ำไตรหนึ่งไอ้วันเซมเซนตีสตัวล้วนน้องดับบอลอันดักไฮนึงไปลินไอ้เมียนอำเภออายุติทอทอมทอมได้ของการใจไดทรีพวกเนี่ยเมียนดังนู้บ้านกระไลได้ทรีเกย์ตัวเชี่ยกรรมสิทธิ์สลับฉบับดัดเพื่อไอ้โคตรประหยัดดัดชีวภาพในจนเกรย์กรอดัดรอนเอาน้องดับบอลนู้นู้นมองดูไซก็เมียนปัญหาระเวียงเจ้าดับบอลนึงประจีจวนสามัญได้เพื่อไอ้ประจีจวนเป็นการชี้จับนึงอำเภออายุติทอตามกาเป็ดอนาธิปไตยปิงตีนึงการุมเชื่อรุมชั่วบานการเมียนล้างนกนองคายบัดดับบองขยมสมปรับถาขยมนึงพระอาญาโทษตัวคอเต้าคายบัดดับบองมวยรุมปิดโลยายมณีรัตก็เต้าพระเจงหายโลกตึมงวนบานเมาจุ่มนัวประหารประมวยค่ายสมดักก็จัดเอาโลกอินตัมมาเทวจีอาภิบาลคายบัดดับบองดับใบจุ้ยดอสไรรุมงับอาทิโกนึงกาบาบ้าวเนาสมโลลูกทุนกว่างอดิสเมียนสลาสรกโอเจรสับไงรอนกรองตะโกมาบันออยกาถาการนุเมียนเนี่ยบาบ้าวเนาสมโลดบันนำกำเพลิงมวยดาวมักจอกโจลไอ้บ้านในเยธาผู้เกเมนเมนจิกไมกระหอมเต้เกรถโจ้เปรย์กับโปรตักดาวกระหายหนึ่งปัวอาญาโทษขาดบัดดับบ้องคุกคิดจะมวยในตุนตบพลันยกได้จมกาเกระบอกเกหนึ่งกาบ่งกราบอย่างเปรย์ใส่บันสำหรับประชีเรียนเอาสมโลดกาบาบ้านี้ฮะโดยจีรองจำแต่โอกาสหนึ่งตู้กาณาบะเมียนแม่ดังนำนามุ้ยมาปัญญ์ยอลไทม์นี่ฮะจีบประหารปิดในกาบาบ้าเอาสมโลดหาดับปุ่มไมกระห้องมือกระดับโต้บันชีดช่อโยกะดอลอ้อนี่มาทเวจิชนันปะเดวัดบันดาวิปุ่มอดิษฐ์ขมายเยมิงเมียนมูลสมบัติอาจารย์เจ๊ทุยรินพร้อมเตียงสมาชิกจารณาอยู่วกเกาะบันโจลมักชีดเจ๊ขนมเรื่องนี้ปุ่มเกลูกไดโก้บำบัดเรียกไอ้กราวลางต่อสู้ไอ้ปุ่มเกลก็บังการตับขมายกระห้องจีดมบงในชนะมาเป็นผลบุญร้อยหกสิบผลใบแนวใบดมรัมสระบานนโดยก็หาวคณีคณีเกจีอดิษฐ์ขมายอิสระขมายเยมิงได้เป็นบานบนสะเอาไว้บันเตกซ้อปีสมดักกราวดาวสันนิเซตชูแนลบานบรรจับสังเกตในอินดูเจนขนมชนะมาปั้นประมูลร้อยห้าสิบบุญเมามูลสมบัติหรือร้อยยิ่มหาวตะเก้าอาจารย์เจรบุงเพื่ออาจารย์ไลส์เรนบานโจเตอร์เปรวิงเลือกเล่นแต่โลกซิวเฮงอาจารย์ไลส์วอนหนึ่งประคันมันพร้อมโจลเตอร์เปรย์วิ่งไล่ตัวใบจีเมียนสมบัติมาบังคอมหนึ่งกลุ่มเรียมท่าบ้าเหมือนเต้าหนึ่งเต้าสลับกระดอยบักวงกระจอลายเซเรนหนึ่งลายสวอนเจียบองโอนบังการลายเซเรนบันเจงเต้าฮานอยในจงชนะมาปั้นประมูลร้อยห้าสิบพรัมไอประปนหนึ่งโกนบุญเนี่ยต่อตามเชียกราวีขนมชนะมาปั้นประมูลร้อยหกสิบโกนเพราะเรียนจบในเจ็บบันดิตสกจันขนมชนะมาปั้นประมูลร้อยเจ็ดสิบประมวยเจ็ดสิบประปีปอลปอลบรรจับผู้ขมายกระห้องมาดิเยมิงไอโกนสไลไลเซเรนก็เต้าเกสำหรับอ๋อเกจันเลียประปนไลเซเรนชมวนเลือดไอหมอกเนื้อบัดดมบองจะมุ่นเราเลือบเตี้ยลงลืมก่อบกกระลึกกะศิกรรมดักดังแต่ปัจจัยโกนโกนเต้าเกสำหรับชาวอ๋อหายขนมเปิดแต่ปอลปอลไอตบมาชุมปะหมอกจับมูลสมบัติเนี่ยไงดับประบายมีนามาปันประบุนโดยจัดสับประบายนู้ยีเลือดนี่เองกระจองก็สำหรับคลุ้นเราหนึ่งเนี่ยได้จันดาเพื่อโลกหลุมก็สลับเติมบัดวงกระจอกสำหรับกบาลคลายตะเจียมมูลทานจมบองในจรณาปฏิวัติต่อสู้พวกขมายกระห้องเมียนติดตั้งเราเลือพนมเวียจาบเมียนรุงกุเฮียกรดอาจเละมนุบาลรับรอยหนึ่งสัมเพริศักจิจารพองพนมเวียจาบเจียพนมทมอกำบ่าวรอชกาแก่โซมสัวถาตาโนนาจีเนตตัวคอเต้าของเรื่องบาบ้าวหนังกาก่อการในตับขมายกระห้องเราสำรวจนี่ตาหายตาไวบานเจียยายมุนีรัตเฮียนทเวมเปอร์ปุกอรลุยนี่กลายเกิดสร้างดาวมพระบานติงปอกคลายนี่ปีเนตมะเนียงเจียเลียนเรียลติดดังประปันจารกัยยุนกมนี่ตั้งปีชนะมาปันพรมบุญร้อยสายสับพรมปีมาอุ้มแหล่ได้ปูเวียดนามขังเชิงบันนำอาวุธโจลหมอกน้องประเทศขมายหายบังการมูลฐานใบขนมสระขมายคือเนื้อจุบเมมดเนื้อดมบันกำปองตรากกำโปดมุยหนึ่งเนื้อสมโลดขาดบันดมบองมุยมันจะมายุนเวียดมิงบันบังการขมายเวียดมิง
nâng rìa bần đàn chà kết dùn nâu sơ cực tì rôm khát khám mà, chìa bì xe nâu krong phụng pinh tà mà đoàn. Kì dốc bùa dùn nà miên cầm nát nà sọc khám mà, ai mọt phơ kết ca o thằng ni. Chìa tầm bốn kì ao dùn mà nè, ca nâu khát cầm bột. Ở chốt bùa, chìa bà xong khám mà, kà nạ thê rà viết, rùi chôn mò riêng chấp xanh nhà bát xà la bà lấy nâu krong phụng pinh. Dùn thơ dàng ni, bro ca nô. ผู้เนี่ยนโยบายขมาดาประชังหนึ่งบารังจราอันใจเมาปีประพบประซองโดยเจ้าการในปาตกรรมประซองกรงชนะมาปั้นประมวลร้อยสายสปีการในอาจารย์แฮมเจียวอาจารย์คิวจุ่มประครูปางคัดอาจารย์อุกเจียประครูโซไฮเจดามเกี่ยวยวนดำเนินชั่วคราวเฮาท่าอาจารย์อ่อนเมียนยกชั่วเจี๊ยเสื้องอกมิงหายบันลำท้าเจ็บโอนมังการบอลโลกเสื้องอกถังเตี้ย เพราะการนู้นโลกทั้งเมียนเกชมัวและใบสมบัมนะครองกาประชังบารังหายไปนู้ขมายกับปงบัดเมย์ในเสื้องอกทั้งเต้าบารังจับลูกซองไม่อองชมัวเจ้าเจียดยวนบัวทเวเจียประซองขมายในเลือพนุ่มสมเปิ้ลแขดบัดดับบ้องคือละอางลูกตาเจ้าก็เจี๊ยกใส่ระยะบรรดาจารเกยยวนเวียดเหม่งได้สันนิษฐานชนะเอาชนะมาปั้นบุญรอยหาสบุญบานสมรัดเอา กองทัพบอร์เตต้องอ้อใจไปกัมพูชีใต้กองทัพยุนทางเชิงเป็นบ้านกรุบสิกได้สมรัยมุลายเปิดทัพทมยุนต่อถอยเต๋อยุนเวียดมิงบันทุกบันดาลจารกิจทัวร์สกามาเพียบสกัดสกัดเราตามแค่เหนือเนี้ยเจ็บปีแซกน้องที่กรงพรมปิ้งแต่มาดองดำไปเชียร์สัญญาสมเกลขณีเราหมกเตะเก๋เก๋แต่ดำดำหรือใส่แก้วมุ้ยหรือปีกุมจินิกผู้ยุนต่างนู้นเราบันลำคล้วนทัวร์เชีย ประกอบระบอบกับแป๊กกับปอกบางฮางกัดเดสเมเลียมเปียบบรอโมดเออร์รบนบซาจ้าจิตวิมีนไอเกเรียกเนาตามคายโดยจีฮางกัดเดตายลอนเอาเสียมเรียบฮางเฟอร์ลังเรตึกเนาเพลเลปีกันลากแคบบัดดมบองนึกบอลสไลเปเชียเดเพียจานเมียนเมจิสไลยุนเมือกาขอดเร้าไฮนารีเปเชียยุนคือเชื้อจาระนารีแต่มาดองเวียดมิงบานอบรมสไลยุนมวยจำนวน ให้เลงเอามาเพื่อการแต่งตัวอย่างนั้นเอาบ้านจะใส่กำนันเชียประปนจงอ๋อลูกทมเนี่ยเมินเหมือนไตรเจ้ากระทรวงปุริกิงโกยเชียไปใส่ประปนจงนี่ที่เห็นขมายเมเรียนนี่เหมือนไม่ลายขมายทับสกอลมาดองหรือหายสมัยสตัดเจียทาตีปีดับบ้านเนียงโกจินซินหมดไตรสตัดยุ่นเชียมหายใส่ระโหดอลอ๋อได้กำปองกระใบไปนกโกจังว่าตะเพียงเปรซูกี้เอาหยาดดินตะหาย ในสมัยบารังก็ขมายดังมาดองติดได้ในที่เฮียนทอมบารังได้โจจัดเบาหยุนกำนันใส่หยุนประปนหยุนเต้าสลับอ้อมันติดได้โดยเจียการในโลกจอนส์เดอะไรมงเต้าเบาหยุนเดอะโลกสไลน์ยกทัวร์จิโกนจิจัมนุเวโลกสำหรับเปิลกำปองสำรานล้วชนะมาปั้นประปนร้อยห้าสิบปีผู้แมนกรมโลกเสื่องอกทันสำหรับโดยสุเพลฮาวปอลปอดเคมทูพาวเวอร์สเซนูเต้เมจ้า ปัญญาเกียร์ฮงยูสาจ่าเจียสะพรำเจียกงโกนฮงยูอาเจนโจจงกาโมนโดจุดเตะหรือบอกกี้โปรเกจิกรูบังเรียนบดเนี่ยมันเนียงมันนิกฮงยูนิเทียดเมียนบาลกรมฮุนโรซีจมวยเนี่ยมันเนียงมันนิกหนึ่งอุมมานรินรถพ้นรถบ้าปีบอร์เต้ตามกับปัลดาโจมักจอดขนมกบองพายฟรังซีคือพายรวยพ้นเนื้อหมกแวงพนมเป่งกาสมัยโน่เมียนโลก จวนยายมเจียเมโกยทอมเนอพนมเป็งชัวทองคินเนอแคดซิมเรียบจากสายเวียดมิงขนมใบหรือบวนคายมาดองตายแต่ลางเจ้าเต่าฮานอยไอปู้อาญาโถกไม้ด้วยจิกเมียนดังชอลเอาไว้บันติกซอบางวงกระจอตามสกิริการบอลโลกสมุดบุญทันสับไงรอนรัตกาลิฟอร์เนียธาทองคินเจียปะปัวเลี้ยวไกลมณีทองคินกาดเนอภูมิจรอยเนียงวน สกสไรสนำแคดเซียมเรียบผมรายยุนเยอะมิ่งมาดองเตี้ยขนมชนะมาปั้นรุ่นรวยจันสุปีเปิลปอลโปชเนี่ยเกี่ยก็สำรับทองขินเต๋อบัดวังกระจอจนเตี้ยยุนจราเราเจียสหกุมเป็นรถเนื้อเลยล้ำจมวยขมายเต้อลุนเนียงเป็นสตับจิตีกรุบกรอบอ่านชมสมสเลอมนานสเปิลเรืองนนาจิคีตะกอรบอลกสัสแตรจ้าเห็นสีทันแต่เป็นเส้นบ่า เราหนึ่งเลยจังหวานจูดสตับเจียมต่อเตียดผมส้มเป็นเจียมมาดองเตียธาชั่ว
ชั่วตัวองเซ็งๆขมายกับหอมก็ได้มันตรีริชกาก็ได้ยมอาอ่านข้อว่าเพราะว่าเกษเซนตัวซอมูลรีปฏิปตะว่าปะบาอ่านนะมันดังเจียอาซอจออาซอโวอาซอโมอาซอบอหรืออาซอเอชบาลาบามาเข็มส้มกับไพโต้ประเสริฐจิตยมอ่านข้อขอบคุณมาแต่ตามสตาร์ทนึงบอกโอนรวมเจียเจตีรอบาวนงนาตีขมายกระกลางปีสัปปรามุนขมาเลือกโยกมือยิรบอกลูกบันดันกาฟาเพียงเมตมาบังหายปีมูลนี้รบอกทั้งไงผมเพิ่มมากรามาพร้อมผมบูรจะสับผมบนตามกลุ่มนัดในผู้กันเจียยวนเหมือนเจซิมให้จำรันจีบิเซฮุนไซน์ได้เจียเสนาเชียนมุกได้ทลายระบอบยวนบานคอมเลือกดำเนินการให้ผมเพิ่มมากรานี้รหดดอลเมียนกาประมาทจีปฏิปดาซาดอลขมายนะได้มันดังกุนให้ผมเพิ่มมากราระบอบปูยวนได้บานเลือกตัวมาเพย์มือเนี่ยมองตันเตรียนหรือปูรณาเพียบในแดนใดกัมพูชานู้ใบจีเอาขมายดอพอบต่างหลายทะเลจ่อหนรู้รับสับจอนตัววิ่งเนี่ยในคลองอาปอดวอกในไอ้ไอ้เรนเนี่ยต่อคลายเตยเจเนี่ยได้ประช่างนั่งไงบุบเบิลมากระยังเด้นี่มาในเยตามาบ่ายเวียนมันแมนจิมนุสักกงดันฐานในเมย์บอกให้ได้ยังเด้มาในเยตาอันนี้อันเชียงสัตย์เดียดอันเชียงสัตย์เดียดปนได้สำหรับบุบเบิลมากระอัดบานโยนในหน้าตัวเชียงสเตย์ต่างอ๋อบุบเบิลมากระเชียร์ระบบกับชีชวนกามจีบุบเบิลมากระคือเชียร์ระบบเชียร์กามจีต่างมูลอัดตัวสเตย์เชื่อมวยในหน้าตีแต่ส่งกรรมเอาใจประชันนั่งบุบเบิลมากระเนี่ยเปียกความโมดีจงนรกบุบใบกันดอกจวนเมียนาการสปีชวนน่ะเลยนี่เชียร์เปียสมได้แต่เท่าเทียบนั่งกันไล่ประวัติศาสตร์กามจีดับปรีบใส่ดับใบเลือกโยคุณสมบัติต่อเอาโยนได้จีจีสะเจ้าอันตรายจีจงโยกได้ได้กรรมปีจีจีระบอกไหมเอาตัวโยนโดยทั่วตามแผนกาในเมเจ้าโยนโฮจิมินในบานกู้เป็นเจ้าตั้งปีชนะมาป้อนผมบุญรอยสามสับนุ่มหมดมาเลยคุณทำไมในกรุ๊ปจุ่มนอนเต้าแต่ดับสมเลี้ยระบอกสมัยรุ่นนี้ปอนขมายืมมวยจำนวนเมียนเนี่ยสไลกิมที่อุ้ยโลกหินสถานเจดามได้บานคัดค่อมสราวชีวบังหายปีเรื่องปิดได้เจ้ายุ่นบานพิเยี่ยมมันติดมาดองมันติดมาดองเลียบโยตึกในระบอกขมายืมตั้งปีจำนวนประบาดเจจิธาติปีคือปีคริสต์ศักราชมาปอนผมมวยรอยดับผมใบดับมาปอนผมมวยรอยมาไพ่ผมใบได้ตรงบานโยกบทไตรยุนงกหวานหรือคลาธาองเจ้าชื่อมาให้ใส่จับปีประบาดเจยิธาตีปีสาวิตีบงกวดเต๋อองเจ้านี่ไอ้ห้อยในบานปรากรุปมันชูบายดำไปบรรจุประชีชนยุนน้อยหมกรู้นู้หรือตึกในกรรมปิจิกรามรโหดดอลสาหยุนนี่เมียนจุ่มนวลชราอันเจียงขมายในกรรมปิจิกรามหายผู้ยุ่นจะสารมลกุลขมายบานบังการจะกองทัพบรุษก็ตั้งวีกับสำลับไปเจี๊ยบรอดขมายพลันโยตึกใดนั่งกันไหลเซตตะเกงตอนสำคัญสำคัญดูจิปรีนโกกุมปงกระเบยเจดามหายขมายยืนจีปุยซาได้เมียนจารัดสโลดบูดก็แจ้งแต่นอมคณีรถจิงตึกตั้งตีกลายช่างง่ายปีอันเดรไทยยุ่นนี่รโหดมาดอรีสัตว์ไตรองไม่มาป้อนปมไปรอยสามบุญนำมาป้อนปมไปรอยแซ่สับปฏิกรรมปิจีนกรองอำนาจกรุบกรองระบอบสนายุนไม่มั่งบานตรุตราหรือปฏิกรรมปิจีนเอาเพี้ยขังกาจับปีไข่ปูสัตว์กุมปวงทมยุนโยกระโหตดาลสมดจันได้ยุนบานดาชมอธาตรังไตถังเชี่ยดำบันรัตบาระบอบยุนไอซิมโยคังชื่นนังคังเล็กกัมพูชีนอซาลตะไคดซิมเรียบบัดตะบองมนูปริทะเลระปูนังซึ่งไตรมันติดปนนอโดยซาแต่ปฏิยืนตระบานยืนนังซิมพลันโยกตึกใดอ้อโดยบานเรียบรอบหมกนี้เติบสลายอ่องดวงสำไรประเตย
โรคจำนวนปีบารังดำเนินการเพียงหนึ่งรักษาในตึกใดในปริจีนาจักกัมพูชีอับานนองซอลโรฮุดอสอบไงนี่บางปูนรวมเชียดจิตติกรุปรับอ่านการได้ชมคำเลือกโยประวัติในชูจัดระบบเมียดากัมพูชียืงแล้วมาวินิคือเครื่องจ้องอวบบางปูนรวมเชียดเมตตาดะจัดกลุ่มนัดกึศปีเมตตาภูมิระบายยืงอับานเชิญเชียงเอาไว้ต่อตายบายยืง มันสกอลกาปเตบองปูนทะเลตะโนระบิบเบาประระบบผู้มุ่งพลังเชียดมันคานลอยเรื่องบันมองตึกใดดอกทมเทยในกัมพูชีกราวกูนาแต่ประเทศปรัตขมายกตุกชิเมเรียนไฮโซเมตากุมดาจวนดานจ่าต่อตัวเตียดตายนเปลแต่ผู้กันเจียยวนเมียนไปสวรรค์เชียดซิมเฮงสมรินฮุนไซน์ละ บานเตาตัวยวนเจมิงดักสันดาวตามรถกระดับใบมกันนำนายในกัมพูชีผู้กัญเชียยวนต่างนี้ปิเสเมียนฮุนไซน์คือเจมันุลูบลุนอำนาจใบจีเลียนเปี้ยเลียนสมใดเลือกนำกลางผู้ยวนนี้ท่าจีเนียเมียนกุนหมกประจุบขมายรัวจะแสดงนี่เจสมใดบอกประกอบพิจิตรขมายเนี่ยไอจุลปีย์เมื่อแต่ขมายต้อง มวยปฏิมันดึงเอาไว้ต่างอ๋อสอบปอลโพดแต่ประชันหนึ่งเนี่ยได้รวบรวมปอลโพดยังเมียนในดับใบเกอร์เมียนในท้าเชื่อสะพานเพียบได้หรือบอลโพดฉันสอบไปเชื่อแล้วเลยใครผมเป็นแบกอะไรคือเจ็ดใครหรือบอลไปชิจุนกัมบูชีแต่สอบเพิ่มหรือบอลไปไล่ปุ่นสักปอลโพดเตยจะเว้นเบียเชื่อสัมปันธ์มัดหรือบอลโพดขนมเปรี้ยเกย์ประชันหนึ่งเนี่ยรวบรวมหรือบอลโพดการปิดองค์การอันตรายเจียดที่บ้านหนึ่งโปรดเมียนบ้านชุบบะ เปียมปูเข้าเข้ารบกรมขมายกหอมปนโพดบานกับสำรับประเจียปรอดขมายนี่หาวิกิบานดะกลุ่มรุ่งการหนึ่งจ่อมาตรุษปีนิดปีรบบกรุบกรอบขมายกหอมเนื้อกรอยปีบอลโนเอลเนื้อบอลจูชนามสกอลมาปอนปมบุญร้อยเจ็ดสิบปมบุญนุ่งได้บักคุณสมบัติวงจ่อไอเสกได้นี่ เมียนเจ้าในขนมองค์การสามจีจีโลหิตเราสอบไงสมบัติวงจ่อวิ่งจมุ่ยคเนื้อนุปูยุนได้ทวีการในองค์การสาปริเชียดบานดังโปดเมียนนี่เวียก็บานแตะตรงมายุนคเนื้อเวียในประเทศยุนปีดำนาในองค์การอันตรายจีจ่อมาตรุษปีนัดกระบอบกรุบกรองปลโปดในกัมพูชีมาดอนจันนัยตรงนี้พิมพ์สมจุ่มเรียบบองโอนท่า ยวนมีนระบิโคเชิญนะเนื้อขนมกาน้อมตัวประบอกกีจูมวีดันดามอำนาจปีระบอกปอลโพนี้ยวนบานยกขมายได้กีบานจับปูนขมายปีจำนวนชนะมาปอนปมบุญรอยหาสมบูรณ์เหมือนปานสวรรค์เจียดหนึ่งปูขมายกระห้อมเมียนเชียซิมเฮงสมรินฮอนซานเจดามนี้ได้บานรถปีกรมปอลโพด เอาตัวปูนในประเทศยวนนู้ยวนก็โยกปูแต่งปีกรมนี่ท่าเจียบปูบังการระนาเซขมายปีธนูสมบัติวงจ่อแต่ปูแต่งปีกรมนี้เรากล่าวเหมือนเจียยวนแต่งสรงสมบัติวงจ่อวิ่งกล่าวปีบานดำนังถ่าองค์การอันตรายเจียดหนึ่งจบหมดทุกปีนัดระบอบกรุบกรองระบอบกรมปอลโพดยวนกู้มันนี่เลี้ยงเพลากัด ก็สมรจเลือกตัวมาเพิ่มเงินเนี่ยมาดึงปุ๊บปอลโพดรถตลาดปรุงด้านขมายไทยจับปีบานจุกจีขนมกาบันดิงกรมปอลโพดไอ้เจ้าเชียงเปี่ยมนายนี่เฮ้ยยุนกับบานกันกับปิ้งได้ในขนมประเทศกัมพูชีที่เฮียนยุนแต่มาเพิ่มเงินตรุษเลยกัมพูชีโดยคนสายบานนี่ปิ้งมัดปรับยืงถ้ากองตัวยุนเหมือนเชียงดับมือเนี่ยเฮ้ย คนสารจีอายองระบอยวนเวียนเมียนดาในปีเลือกตั้งจำส้มหรือยังได้ตามเพราะถ้าจะมาไปยึดตามเตยตามมาบัดตามเตยตามมาอย่างใดยึดตามไอ้ยึดเอาไปยึดจุดไฟมาดักกองตัวเวียนนำในกัมพูชีเชียงดับเมืองเนี่ยเชื่อมายองเวียนนั่งจับปีไทยที่ผมเปิลมากระนิมเอาประเทศกัมพูชีบานทะเลตะขนงระบอบอาณานิคมยุ่มยวนมันอายประกายบานไหลขาด ยวนบานกรุบกรองหรือปิจีปรอดขมายจับตังปีภูมิคมสรกไขรโรโหดดอลสถาบัน
group krasuong khnong rot kư mien ne chimneang ka yuon neu pracham meul group pel velia rohot da sop thngai ni dael sahau kư yuon ban mangkat phan ka ko 5 neu khnong pel dae hun saen mien muk tamnai chea nayok rot mantrei ban thveu aoy pracheap prot khmae slap doy ka ot khlien thveu ka huoh kamlang Nâng rôn khu đôi chùm ngươi của đình chánh bàn sạp bạch mong chùm vượt bà hai lạc lạc nghiên nạ đò xa hên sọc xa bẩm phật hào xa mai nu. Đại bom bà ôn rùm chết dương bàn cho kron chìa bị ả nụ xa vỷ đò chú chặt mùi vẹ thà tâu chì lan mà huynh chích chàn. Ní xe phó ta bằng hai thà thằng ấy bàm bàm mắc ra bàn bàn xa lâu mà hà sau kênh nê tà cam đò xa hên chú chặt mân ai khám ai bàm plịch bàn lời. Đói xa cả cựp cựp bình tí sập ngày đi, nấu cựp dùn đi hơi, tươm dương khơi, hôn xa bạn bạc đại ở dùn hô chôn mà rốt nâu, con ông bật đầy dương cái miên bụng đại, hơi, con ông bật mấy mấy nị tiết dương bàn lư, bó đầm miên bì con ông sọc mô thà dùn bàn hô chôn mà rốt nâu, rồi hô đọc khai kháng lách, chọp nâng bật tí xiêm, thù ai khám ai nè chia đầy dùm bà rộm bàm phật. Mùi tiết thamay ni dương lưu thả hôn xanh, bàn bạc đầy oi chôn chết chân, một ruốc nấu chùm luôn phi liên nạ nô con ông bà tê cam bà chế tiết. Ní chìa mà hạ cổ thả nạ mùi tiết, đài mọc chôn chli lơ à thấp bà tay yếp hiếp, rô bọc bà chìa bà rọt khám hai, xanh thùng hôn bòm phật. Đối bòm bòn bàn khơi, nâng bàn đăng bì kà cổ rộng ôm nà chì rô bọc đê rì chan hôn xanh ni rùi mà hai. คือบุคคลนี้เขมีสมรรถภาพโครงการดักนอมปฏิทุกการการจุนเดือนนั่งเอาเมียนสกมาลพิบหรือตัวโรคไอเกเรียพิบบานลายคือบานตรมแต่ทวีชีกันเจียยวนนั่งกันเจียจันปนนกดูชนะโซมบอมปูนรวมเชียชุบความโตรกนาปะปิจิจนหรือกนาปะยวนนิโตตุเตียดเฮานอมคเนีย มาช่วยจุ่มรุ่งเอาขมายในเชิดในยมปิเศษกันนะป้าสงกรเชิดประโมทประดมคะแนนจิตลงมวยเอาโรคดำนอสลายตามโปรชิบับได้เดริชานฮุนไซน์บานรุมลูปปิ้งมุกคือเดริชานฮุนไซน์บานเปิงตรุงสลายท่าสันที่เสียงสันเตเพียบกรงปารีนิสลับเฮยสมปะเจ้าไก่ตรงเปลี่ยนปารีบานโรเลียเทียดระหว่างวิ่งหายบานโจมกรงรัฐขับรุ่งนี่รู้จ่อหาย ยังเตยโยกไก่โจเปลี่ยนปารียมาเตยไอเทียเลยเมาจำนวนนี้เฮ้ยชีจำนวนซอยรบหันไซน์ได้บานรบลูบเลือดสันทิสัญญาณนี่พร้อมเมตตามาเพย์ปมบุญบานเป็นเจ้าท่าสันทิสัญญาณนี่เนื้อแต่เมียนสุปลพิบเจียดรับนิรันดูชนะทรงขมายต้องอ้อกึศปีปัญหานี่อ้อยแมนเตน ปีเขมบาดชิดห้องสาวิชุขมาปิบุบลูกเรียบเรียงไอ้เพกี้จิจราอันต่างข้างอักควางได้ประกอบนะผู้วิ่งเต้าแต่จุ่มตัวหนึ่งกลุ่มเด็ดนี่เพราะจัลลนาประช่างหนึ่งผู้วิ่งแต่คางลูกกำสุขาก็บานประกาเหม็นกำโตรจัลลนานี้ได้ลูกสำราซีบานปัญจรท้าบานเจียเหม็นกำโตรเพราะนกเร้าอมนายหรือว่าอักควาง เฮียนตะกำโตรเวก็หนึ่งโยกเจนแล้ดำไปกัดโตไอ้โลกจับกุกผีหรือบาดเจียดหนึ่งมาสำหรับซีโยลกิธาบานเจียกำสุขาปฏิเสธเหมือนกำโตรจัลลนาเมาปีตรกาเดซาสวัตเพียบหรือว่าครูนแต่ก็มีนขมายกราวสรกจิจรานเทียดเกี่ยกำโตร ให้หนึ่งมวยจำนวนเทียดเกลี่ยกวนสไดบันโตแต่รีกวนโปรกิธาไม่ก็มินระซาขณะปะสังกรจีดนะปราต้องขณะปะสังกรจีดต่อตัวเทียดนำไปสวัยโรกากำโตรปีอันตรายจีดหรือก็ตัวจีบบ่มบ้าบ่มเบาขมาในสระขมาหนึ่งออยกราวกลางต่อสู้ประชังหนึ่งอาควางนั้นก็บานแบบเมียนใส่ตะคอฉบับไอนานุเตกิธานจัง อีโปรไม่แม็กกระนาปานี้ก็เตาเวียกำจัดจาวตาหายรุมเรียจาวตาหายเมื่อในคลาสกิจธาการบังการจัลลนาสังกรเจียดนี้เพื่อเอาใบบะคเนียตาเพื่อดำใบไว้บางปนขมายครองประเทศก็จูจรวัลว่า
ใบกำนิดโคยสามกีทวาเนี่ยเด็กกำโตรคางโลกซ้ำรังซีก็กำโตรจรณาเนี่ยกำโตรหลกกำสุขาก็ปะดิแซจรณาตามจะวายนี้พิครองกุ๊กเนี่ยองคุยซ้ายจีบแซก็คือปูอาเป็นเจยุนบ่าพยายามมินบานสดับมาแต่ยุบบอลรบเนี่ยวิเพียนเลยบันไดเฟซบุ๊กหรือขนมประเทศแต่บานริควันโลกซ้ำรังซีนุเตมินทาเจมส์ซ็อกมาฮืนหรือก็เล่ามองหายบาเนตตังนี้เวียนเย่ยอภิการบังการจรณาสังกรจีดหายก็เธอการริควันโลกซ้ำรังซีนุแต่ก็เมียนเนี่ยวิเพียตามตกกาแฟคลาหนึ่งวัวตาอักระบอกยมคลาเกณฑ์เยธาลูกซ้ำรังสีบังการจรณาสังกรจีดกล่าวเดลออตัวในตีเต่าหายมือหรือยะพรโลกมันจะเจงปีดำไหนสหประเทียนขณะปะสังกรจีดหนึ่งดอกคล้วนเจงปีขณะปะนี่แต่ครองจนลาเปนุ่งโลกเหม็นไอตรัมเมอร์ปุ่กเมงเมงโดยเจียแยมเปงเหริดกัญญากรรมมโนวิเชียเจงมุกเจงหมัดหรือชาอันตราจีดจมนุ่งโลกบานร้ายหายก็เมียนจะวายเนียร์บอโลกบานจุมรุ่งเอาตรรับมาเพื่อสกรรมมาพีบเจงมุกเจงมัดลาวิ่งหนึ่งนำไปเอาการเวลมาวิ่งบอโลกลิทโลลาวมาดองเตียนุ่งกับจูนโลกบานดำนังถากรมขมายเซ็งๆในสหรัฐอเมริกบรังหนึ่งออสเตรเลียเกโกรหนึ่งจูบเคลียร์นำไปบังการจัลนารูปรวมจีนเมื่อแล้วโลกก็ประยับประยับโลดดะกุมนิดบังการจัลนาสังกรจีดเพลียมหนูได้ดาวมินต่างบานปีกรัวสู้อยู่บอลเนนาต่างอ้อคือดังแต่ขนมครมเตยขนมระวะโลกสำราศีมินผลมันเนี่ยแต่ปนอกมาเขียนบานรีการเรื่องนี้ก็เมียนมาเตะปีขนมสระเกทบอมอกทามนิกบานจะเขี้ยมเวียประหาลูกซำรังสีเพื่อเอาใบบะสามกีอ้อเพื่อเอาปุยวนเวียงกุยซาดตะจินจังตะวิ่งอย่างน่ากระด้าเวชีเรื่องธรรมดาเต้เนื้อครองประเทศเนี่ยดักกำโตรเนี่ยนามวยหายคือเก็บกับมุกหนึ่งเมรวะเกนึงยิ่งเมื่อแต่ปุดักกำโตรกระนาปะประเจจวนได้ยวนบังการดังบ้านนาต่อหายตาขว้างอาสวายเฮงสมรินขมาวตะแปะเชียซิมปูอ่อนนิ่งเจียมนุษย์บอยยูนปูเวียกาเพียพอลประยาวยูนเลือกปีพอลประยาวระบอยเจียดขมายกับตายขมายต่างอ่อนนุก็เน่าตะกำโตรปูอาประฮิตต่างใบกบาลนี่สู้ท่าขมายขนมสรกเดินนำเครียดดังกุนยูนมาคิดใส่เสบชนำนึงอ่ะดังครูนได้เต้ถ้าประเทศกำปองตาลุ่มจีดขมายกำปองตาลุ่ยและปู่อ่อนนึงอัดจือเรื่องหนึ่งเต้เกเมลเหมือนเคยถ้าสกขมายหนึ่งอันดอเทียนคลายตะเจียพนายมุ้ยหรือบอยประเทศยุ่นในชนะเนี่ยดักกำโตรเมย์หรือบอยเกนิมุ้ยนิมุ้ยเกจื้อหรือเพียบบริสุทธิ์หรือตึกจัดสไนหาจีดหรือบอยเมย์เกทั้งอ้อตัวสู้ปวดดาดาตามาสูนสไรธาหรือก็คำเวสนาหรือก็ไออ่อนนึงเหมือมาเกมันถ้าจะวายเนียหรือก็ประเทศหรือว่าเกนึงเวละอมาหาละอบางย้ำบันสนาแต่หายถ้าลูกซ้อมรังสีกูตายตุกเอาเขมงเขมงเกิดดังนำจรณามาดองตัวเมื่อยังจะหายหายก็เถื่อข้อนึงจานดองหายบาสระลังจีดเมนมันได้เหมือนเอาจำพัดนอยุบอะไรเขมงเขมงวิกรายขนองมันได้ก็เอาแต่จังโลดโจตัวบ้าบัญชาประเจี๊ยบประดขมายดานาตีดตัวตัวสกอลกาปิดบานหรือเตถ้าคล้วนเหมือนตึกจัดจะเมนดักนำปิดประกาศเพราะประเจี๊ยบซ่อหายปุกายคางรถเก๊กพร้อมจังเมนเรื่องแต่เฟอร์ขมายมือจำนวนเกี่ยสองไซเกี่ยมันตกจัดแต่ลูกสำเริงสีสดับแต่สมได้หรือบัตรบัญชีระบบเมย์บัญชีการโลกแต่ปนอคือเนาแต่จีขมายประเภทได้สะใบประปนสะปรำยุบกายมวยบ่าไอ้แล้วกิจมันพอเตะขมายขนมสระบานเมย์ดังน้ำเจรนาคือโลกสำเริงสีสำหรับเอาดังหายตามเตี้ยตาหายบาดไม่ก็มาบอกโอนชงอลท่า
ตาอาจารย์ลนาสังเคราะห์ជាតិនឹងវាខុសពីគណៈបកសង្គ្រោះជាតិយ៉ាងណាខ្លះហើយដូចម្ដេចបានជាលោកសំរងស៊ីបង្កើតចលនានេះណាសូមជួយស្ដាប់សេចក្តីថ្លែងរបស់លោកដែលលោកបានធ្វើពីផ្ទះលោកនៅក្រុងប៉ារីប្រទេសបារាំងកាលពីថ្ងៃសៅរ៍ទីចលនាគឺទលំទលាចលនានឹងអត់មានស្អីមកចងក្រងឲ្យត្រូវធ្វើនេះត្រូវធ្វើនោះក្នុងក្របខណ្ឌអីណាមួយដែលយើងថាចង្អៀតក៏បានអញ្ចឹងយើងអត់ចងខ្លួនយើងទេគណៈបកមានលក្ខន្តិកៈមានអីចុះអីសមាជិកសម័យហ្នឹងគឺត្រូវមានវិន័យបកនឹងច្បាស់លាស់តាមបញ្ជាពីលើណែនាំអីហ្នឹងគណៈបក ចាំបានគណៈបកអ្នកនឹងចូលរួមត្រូវបំពេញលក្ខណ្ឌមួយចំនួនអ្នកក្រៅដែលសពដងគេមិនចូលជាគណៈបកគេមិនអាចចូលបានទេដូចជាសង្គមស៊ីវិលសង្គមស៊ីវិលអង្គការការពារសិទ្ធិមនុស្សអង្គការការពារដីធ្លីអង្គការការពារបរិស្ថានអ្នកសារព័ត៌មានសម្បីតែប្រសង់គឺរឿងកិច្ចការសាសនាកិច្ចការអីរឿងកិច្ចការជាតិ វិធំជាងកិច្ចការគណៈបកចលនានឹងគឺបំណងធំហើយរួមតោះតែធំបានរួមបានច្រើនអញ្ចឹងក្នុងចលនាសង្គ្រោះជាតិនេះច្បាស់ហើយមានអ្នកដែលមកពីគណៈបកសង្គ្រោះជាតិប៉ុន្តែមានអ្នកក្រៅច្រើនដូចខ្ញុំនិយាយមិញនៅកាលខ្ញុំទៅអាមេរិកបានចាប់ផ្ដើមជួបក្រៅអ្នកសារព័ត៌មានពួកអង្គការក្រៅរដ្ឋាភិបាលរឿងគេធ្វើសង្គមរឿងព័ត៌មានរឿងអីផ្សេងៗសង្គមអគិច្ចអី គេពីមុនគេអត់ចូលក្នុងគណៈបកណាទាំងអស់ទោះជាទឹកចិត្តគេយ៉ាងម៉េចគេគាំទ្រដោយស្ងាត់ស្ងៀមគណៈបកប៉ុន្តែដល់បង្កើតជាចលនាគេចូលជាចលនាព្រោះវាទៅលំទៅនេះមិនមែនឃោសនាឲ្យគណៈបកនេះទេបើឃោសនាឲ្យគណៈបកនេះវាសម្រាប់តែគណៈបកនឹងប៉ុន្តែចលនាបំណងគេគោលដៅគេធំណាស់ដូចខ្ញុំនិយាយមិញចលនាសង្គ្រោះជាតិនេះគឺចង់ឲ្យមានការបោះឆ្នោត បោះឆ្នោតត្រឹមត្រូវបោះឆ្នោតពិតប្រាកដតើបែបបទវិជាទៅបតៃយើងដឹងហើយក្នុងចិត្តយើងបើបោះឆ្នោតត្រឹមត្រូវគឺគណៈបកសង្គ្រោះជាតិនឹងឈ្នះហើយតែដល់យើងនិយាយថាសុំតើឲ្យមានការបោះឆ្នោតត្រឹមត្រូវតែបោះឆ្នោតត្រឹមត្រូវអានោះយើងបានផ្លូវឲ្យគណៈបកសង្គ្រោះជាតិចូលឲ្យគណៈបកសង្គ្រោះជាតិឈ្នះដល់យើងគ្រាន់តែទៀមទាថាសុំឲ្យមានការបោះឆ្នោតត្រឹមត្រូវសុំឲ្យដោះលែងអ្នកទោះគ្មានថាដោះលែងលោកកឹមសុខារ
vệ chân bạc thì than ấy nhưng ai đó lên đó chứ sức sở đầy phiếp nhưng lớp đầm ca hơn ca phía sức sở đầy phiếp rồi bác phải chia bà rớt đèo mù vậy cho nên nè này bị mừng kì ấp chô gần áp bà xong cửa chết đấy bần ta lấy đó cho là nà bầm non mới cả lung tờ liêng cứ khám ai nà cả con trơ bán này con trơ ở miên ca bọc nào ở đó lên nè tôi hình dụng bái ở miên sức sở đầy phiếp bình đinh sẽ ngã phải chia bà rớt tu tử hai gần áp bạc nà miên phải chia bà rớt sở lanh gần áp bạc nà cứ cái nạn bạn nó miên sắt đắc non bình thế cái nạn bạn na cả đời này kia mà cho rôm thì cho rôm chỉ cô kha thông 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 chẳng biết tờ liêng bán cho là ná cứ miên sắm sắp hiệp tròn hay tụi liêng chiêng cái nạn bạn phần lá xua thả dương để mau pi cái nạn bạn sau cuộc chiến ta dương thơ cho là ná đòi lại pi cái nạn bạn đi cái dạng bệnh ạt tê cho là ná tờ tuôn sắm chị cái nạn bạn sau cuộc chiến quân thái tử tua nẹt đây mình men xem anh chị cái nào bạn sòng cửa chiết được không vậy mình gọi sao từ lùm từ lấy chiêng cái nẹt để tranh mau bị cái nào bạn sòng cửa chiết nơi được không chua cái nào bạn sòng cửa chiết ở đây nhóm chia sẻ mà chị cái nào bạn sòng cửa chiết thầy không bạc cá là không đi lấy nắng đã bấy cũng ở kia đồng đi cái nào bạn sòng cửa chiết ta ở kia đồng đi hát trâu rồi mấy nhá chú ba dân kiếm chia sẻ mà chị cả bạn sang khu chiết kiếm nơi tại chia sẻ mà chị cả bạn sang khu chiết tôi thấy kiếm là thơ anh chỉ mới cho là na cả kiếm nơi tại chỉ mới cả bạn sang khu chiết vì phố xã miền ấy tôi khnề cả bạn sang khu chiết cứ trong nhớ trong đất non bạch tê khuôn ảnh cho là na còn trong bao pleasure ở cả bạn tao open không chết kiếm kiếm chia sẻ mà chị sang khu chiết kiếm bao pleasure ở cả bạn sang khu chiết với kiếm đăng thật bao pleasure ở miền ca bỏ nó trầm trơ bật bật cắt bên na cái nạp bạc sòng cửa chiết đừng chia bên nô chẳng không chia sẻ mà chị cái nạp bạc sòng chiết chăm cho ai sòng cửa chiết chia hai bảo bạc pleasure cho room trong cả bạc sòng hết trong tranh mốc khô sna ở cái nạp bạc sòng cửa chiết
bên nước ăn miên chảo nè bánh nhất vừa chảo nè ban bấm ping càng nghi là bao luôn chập sập khổ bài ta bạc lấy cho luôn trong cả bọt nát anh nói là riêng cái nạp bạc sau khi chết chành mốc toán làng vinh cái nạp bạc sau viết nhé cái nạp bạc sau viết đặc non bờ tết đó vấn đề lấy viên mình toán đó nè chẳng cái nạp bạc sau khi chết tạm hiểu nhớ mình ai thưa ca tam ở vậy để dương miên sập hai tập bên đấy ta mở vậy thời tiền miên chảo nè chui ô dương việt kén thời miên ít mấy chui ô bạc lấy ai chẳng khi ông nơi tại sau khi chết phần thái thiếu máu các bài nâng chỉ cho là nó bị bạc lời hay là bạc lời hái xong rồi chết từ một chưa này chắc bạn muộn thiếu khi ông miên muộn mùi cái nạp bạc xong rồi chết khi ông nơi tập bẹ muộn cái nạp bạc xong rồi chết nhá tôi chỉ khi ông thưa ấy mình bán khổ muộn cái nạp bạc xong rồi chết phần thái khổ muộn mùi chết cho là nó nâng khi ông thưa ấy bán trở nè hay thưa nó cứ làm bây mà chui cái nạp bạc xong rồi chết đấy đó cái nạp bạc xong rồi chết cho luôn không gặp bao nhiêu bề để dương khô sa chua từ đặc non bờ tê khi ông đọt muộn cho là chạy nhá khi ông nơi sau đợt muộn cái nạp bạc xong rồi chuyện mùi cực chẳng dương nơi tài chia cái nạp bạc còn ta để sao cái nạp bạc thơ ca nghĩa mùi chùm luôn ắt bán nè dương thời thời thơ ca nghĩa nóng cho là nè để chua đôi kia nó mà mình chạy đòn đấy nữa nâng khô sa đợt muối mà chua đôi kia phần chuyện nói dương thời chết bằng bệnh luôn chứ dương thời chết bằng bệnh luôn chứ tục thành nạn dương chia sẻ mà chứ tục mùi ẩn lưới tư còn bạc qua bởi ta cái nạp bạc thì thơ ấy không niêm cái nạp bạc ắt miên chúng tôi hay tùy từ bên bởi chồng chui ấy bán chui tới không niêm cái nạp bạc và khi ông vô khơi thả nông cọp khăn cho là nó thấy bán chuẩn chiêng hay miên phải sẽ được tiếp chiêng dương miên phạt cái nạp bạc dương nơi đã xa phạt cái nạp bạc và đã dương tranh từ thơ ca nghe đại cái nạp bạc mình ai thơ bán dương tranh mốc không niêm chỉ cho là nó thơ cá chết đây chẳng nạp này nơi không chua cái nạp bạc cầm tơ này nơi đứng này hai bữa ai từ thơ ca nghe không chua cho nó thơ ca nghe bận thay bận đã pi nâng tình tâm cái này hay không chắc pi nâng từ muối hay cho nó này ăn miên là na rầm lia bán này cho nó hay cái nạp bạc khó cái này cái nạp bạc cho là sòng chấp ba cho là chốt mua cái ai đỏ sứt bị dương cái ai lục mua dương bạn cho là nó ớt đấy, cho là nó cứ ớt miên là nó bạc qua bán, nhưng ớt miên ấy tới chốc mua tới xong sắp nó cứ chập đám tức chật dưỡng hay bầm nòng gì. Nhưng miên tức chật đôi khỉa, chỉ có mẹ sẽ lãnh chết, chẳng rộng đọc với tế chết dưỡng. Pi cửa nhằm hôn sàn bầm lãnh chết, bầm ra dưỡng. Hơi, nhưng thưa ấy cả đời, nơi chi ná cả đời. Nhưng miên tức chật bạc nâng, cô đau bạc nâng. Dương chắc tục luôn dương đó, mình chạm bạch khi ông bạc cá này. Dương chắc tục luôn dương, dương chỉ cho là nó sang khu chiệt. Ở luôn nên nên cho tìm mệt rấy là ngày tìm mà phây bẩm bây. Cứ ngày ở tích sạp đà kào này, lúc xăm răng xí, có nâng tấu Long Beach mà. Đôi lúc bàn sân ở nhà hỏi thà nâng tấu, bẩm phư nâng tấu bạc cá. Chịp lâu cá bác chân là ná xong cổ chết nâu ái Long Beach. Rồi chân này xong chơi lộ nền niên, tao cho ruộng mà ọt miền dù lùi dù cả thế nâu ái The Grand Long Beach. Vì thế East Willow Street mà, trong Long Beach nâng. Chắp bì màu bì, rô xìl rô hốt đò màu, rô mùi lưng nghịch, ngay à tích và ngay à tích đàn mọt đòl. អរលោកនាងមានស្ដាប់ជាទីគោរពប្រមាណមានខ្មែរជាច្រើននាំគ្នាបញ្ចេញយោបល់ថាខ្មែរយើងមិនចាំបាច់ធ្វើអ្វីទៀតទេចាំឲ្យអន្តរជាតិគេចាត់ការឲ្យយើងវិញព្រោះយើងមានកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីស 2019 សូមបញ្ជាក់កិច្ចព្រមព្រៀងប៉ារីបានរលាយធាតុរបស់វាហើយបានចូលមកក្នុងរដ្ឋធម្មនុញ្ញនេះរួចអស់ហើយអញ្ចឹងទេយកកិច្ចព្រមព្រៀងប៉ារីយកមកធ្វើអីទៀតឥឡូវតែសូមជម្រាបថាតាមពិតសន្ធិសញ្ញានេះវាអមតៈបាទនៅរស់នៅឡើយពុំមានមេត្រាឬវគ្គឬឃ្លាត្រង់ណាដែលប្រាប់ថាកិច្ចព្រមព្រៀង 23 ដុល្លារមិនបានប្រមូលរយកៅសមួយត្រូវតែរំលាយធាតុចូលទៅក្នុងរដ្ឋធម្មនុញ្ញខ្មែរដោយតារាចង្រៃខ្វាងវាបានប្រកាសនោះឡើយបើកិច្ចព្រមព្រៀង
กรงปารีนเมตราสามสมุยระบบกับพรมเพียงหนึ่งเมตราพรมปีในอปะสมปันติบุญเมียนใจฉบับท่ากับพรมเพียงนี้เราตุกจำห่อสำหรับเอารัฐต่างอ้อจูรวมเปียสมโจพลูกาเราต้องกอลตุกนั่นหนึ่งรัฐาปิบาลสาธารณรัฐบรังหนึ่งสาธารณรัฐอินโดนีเซียสำหรับรัฐนิมวยนิมวยได้โจร่วมขนมเก๊กโปร่งเปลี่ยนนี้เปียสมโจนุเต้าโจเจียทอร์มีนนุทั้งไงดำกอลตุกเปียสมโจร่วมระบักลุ่นบาเกเมียนใจจังคือเราบางจำฮอร์โฮดมาฉน้ำนี้ทั้งไงนี้เป็นนี้บาสันเจียประเทศนามวยจังโจเจียสมาชิกที่ก็อาจโจร่วมบ้านหายก็เมียนสิทธิ์อำนาจโดยเนี่ยหนึ่งประเทศฮัตทะเลไข่จังดับประบายได้นั่นก็เมียนใจชาวบ้านเอาขนมสิ่งใดพรมเพรียงหนึ่งบ้านบ้านเมียนเต้นเต้าเมียนจำบักเต้าโรคเมตราเซมเซย์หมอกจันยาควางเวียนหุ่นเต้เพราะอามวยนี่ยังดังแต่หายท่าเวียผู้กายเรื่องแจ้งแต่ทาทาตัวนึงเมื่อเงี้ยเกี้ยท่าเกี้ยมันดังกับมันใต้ครูนเวียนั่งอดดังงัวให้เทบะแต่เมื่อตัวเวียนั่งจีเนจุ่มเนียงก้าขังเกย์ปรุงเปลี่ยนอันตรายชีวิตยอมไม่ได้เทได้จีเนจนี่เย่เลยนี่ลุงนี่ยอมก็บานแต่บากเมื่อตามไอ้กระซ่าบะไอ้กระซ่ายกไอ้กระซ่าหมอกจุ่มดักกรองจุ่มหมอกเวียบ้านเนี่ยคลาสเตียนเมียนมาแต่ท่าจำแต่หมดชั่นปีชั่นเทียตุลาเก้าครัฐกรรมอันตรายเชียร์ไอซีซีก็หนึ่งกัดตัวหักควางนี่ให้เพราะมีนเนี่ยบันดังดาวตัวปีคือโลกเมเทวีมอร์ตันสกาหนึ่งมวยหายหายหนึ่งโลกเมเทวีอังกฤษมอร์ตันสกาจีอเมริกันหายอังกฤษก็โลกริชาร์ดโรเจอร์สว่าดังหักควางตั้งปีเนี่ยหนึ่งดังแม่ดักนำดังปู่เนี่ยการกาการอำนาจในสกมมายปีออกเครดิตกรรมประชังมนุษย์จิตกีฬาการนาเต้าไอซีซีกัดโตเกกันนึงบรรจุนปนลิอันตรายจิตมาโอกบาลอักขวางตัวด่ากุกนกรงลาเอยำท่าบายเยิ้งชื่อลงจอนนี่เนาโลอาควางเวียนึงวินเนสันเตะในชั้นปีปันดับประมาณนี้ก็ให้โดยฉะนั้นมันจะไปจำยูดอลเตอร์ปีใบชั้นเตี้ยตำรำไอซีซีเกนึงบาร์สาวนาคากัดได้อาควางนุลาอีอย่างนั้นก็ได้ก็มันจะเชื่อใจประเดี๋ยวประเดี๋ยวบาร์วิ่งการเมนโดยตุ้มเนียร์บอลลูนจอนนี่คืออาควางเวียนหนังแห่งฮาวคริกซีนอชนำปีบันดับรำใบนี้ยังก็โอเคบากย้ำก่อนหนึ่งดับทุบดับตีนเลิกน้ำกลางเลิกจอห์นนี่ให้บังลุยอากาศมาเรียลมาดอลลาร์ประชันพนวลแต่ยังไม่ยังก็เต้าตายโทษกรรมมาเพียบช่วยคนไอ้พ้องว่ากรมกิตติปีปึงเนี่ยดับไตปึงบารมีปีกราวมาไม่ไอ้นี่สมมติดังอ้อบานแต่เธอสกรรมมาเพียบตัวตามเรื่องคือพิยิมรวบรวมเคลียเธอกาเกียบส่องกัดตัวเลิฟประเทศฮัตทะเลไข่ในกันพร้อมเปลี่ยนกรงปารีมาเผยใบตัวลามาปันผลบุญรวยกาวสมุยเอาช่วยด่าสมเพียบตัวเลิฟปู่อาเป็นเจียยุนอภรมปิ้งก็ตายปนองคราวปีนี้บานแต่รวงจำเมื่อถ้าตาจารณาสังกรชีดได้ลูกสำราญซีเจมอกดักนอมนุ้งหนึ่งเมียนนัตเพียบนึ่งเมียนประสิทธิเพียบของกาบ่มบ้าบ่มบ่าวบองโอนขม่ายนกนองสลกเอาโลกคราวลางต่อสู้เตรียมเตรียมยุทธทัวสไรเพียบหนึ่งสิทธิอรบกลุ้นได้วิธีหน้าตากิเทวานได้วิธีหน้าบาสมกมริกวนว่ามันจะไม่ริกวนจรณานิเตถาโอ้ยบานแต่นกคราวสลกมาไม่ประกายเมนไม่ก็มันโจสลกเองยังเพราะจำบักเต้าตะนาวกราวสลบเฮียนตะโจสลบเต้าเวียจับเวียสันลับไปรึเรื่องนึงดังต้องออกเนื้อแต่หายเนี่ยน้าต้องประชมหนึ่งกองกำลังเจ้าเปรย์ระหว่างควางหนึ่งยูนหนึ่งบ้านบ่ายแล้วเปรย์ก็ออร์ลีนแต่หายก็เป็นใต้บองโอนขมาในขนมตีกรองมาตามตีกรองไอเทอร์สลบกรองสลบไอหรือก็นำเนื้อบาบ่าวกราวหลังเอาปิงเพลาปิงทนาลโดยหลึกมุนเทียดบ่า
ปรเวียเฮียนต่อสำหรับขมายปนึงอันตรายเชียดเกจบ้าเชียนหนึ่งโจลตุจันกอปรเวียเจียบุคคล สมจุมเรียบท่านอสมัยสงครามโลกเลติปีโลกอดอมสเนชัลเดอะโกลก็บานต่อสู้รุมดาประเทศบรังปีรัฐบาลกัญเชียอัลเลมองระบอบมาริชัลฟิลิปเปตังวิโลกเธอเจงปีประเทศอังกฤษเต๋อบ้ามันเป็นโจทย์เธอดักนำการต่อสู้นั่นเลยตึกใดบรังโนเตจำนายแอนเนสเซออังซานซูจีในประเทศภูมิเอ ก็จับคุมครูนเอาครองเตะรับสับชนำบ่ากระเป๋าใต้กรมระบอบเนสไรบานบังการรัฐบาลเกาสรกดักนำโดยโลกบันดิตเซนวินได้เตรียมจะบองจิโดนมวยระบอบเนสไรปีชนำมาปันประมวลร้อยเก้าสับระโหดอกคายกัญญาปีปันดับปีเติบรุมเลียรัฐบาลสมเอาลมวยนี่ได้ขยมส้มมาบองโอนกลางกระนาปะหรือคางเราจะละนานึง จักกาเถื่อเต๋อว่าเหมือนเมียนแล้วมาเจรนาเนื้อเถื่อบานคลังคล้าก็สมจึงบานให้ปะสมเปิลจีดนำไปละที่ประเทศจุดใต้ระบอบองซานสุจีก็ชเนชนาวอย่างพลุกตึกพลุกใดเนื้อชนำปีปันดับปรำบ่าโดยชนายยังก็เคยทากาต่อสู้ดักดักน้ำดักกรมเนี่ยต่อสู้ปีกราวประเทศมันเหม็นจีเรื่องไพร่จุ่มไหลเอาไว้หนูเล่าไอ้ก็เมียนเอาไว้กลัวไอ้ขมาเอียนผ่องได้เพราะปูอาเดริชานเหมือนเปรียบจรานเจียงขนมครุบวิไซบ่าแล้วไพร่ก็เตอร์แต่เมียนเอายังปูนได้โจลเตอร์เถื่อกา
เอาลูกในเนียงจิตติเมตรัยยังเอาแต่สังคมท่าเรื่องระบอบขมายหนึ่งอาจดอสไรบานปัญหาเต่าทั่วอย่างนั้นเอาขมายข้างขนองประเทศโลกจุยพองบ่าเป็นนิขมายเนี่ยประชังหนึ่งระบอบเดริชานปุ่มเมียนวีระชนปุ่มเมียนนิมิตรูปเอาไว้เอาพวกเกออาจเชื่อเจตเลอให้หนึ่งดาวตามเอาบานคลังคลาซะ ในประเทศโปแลนด์เปิดได้สหชีพกรรมกรสลิดาริตี้หรือสามัคคีทัวร์ดูรุมรุมรัฐบาลคอมมิวนิสต์บ้านขนมกาต่อสู้ในตัวสวัสดิ์นำมาปันรบุนร้อยแปดสิบหนึ่งก็เพราะพวกเกเมียนเล็กวาเลซาเจียวิเรบรักผู้อายุนกันโตวิชเนสังครีมเจมุยบรังหรือหายเจมุยสารัฐอเมริกก็เพราะผู้เวียเมียนโฮจิมิง เจนเมียนเมาเซตงอเมริกเมียนวอชิงตันผู้สไบค์เมาในแอฟริกันทบงอาจจะตัวเจ๊จุ่มเนี่ยตะเลอระบอบอพาร์ไทด์ระบอบผู้สไบซอบานก็เพราะผู้เกเมียนเนลสันแมนเดลาที่เนี่ยจุ่มรุ่งเลิกตึกเจ็ดเอาต่อสู้ถวยบาแมนเดลาในขนมกุกซอโดยคณิตได้จนจีดแอนเดียเกเมียนมหาธรรมกันทีเนี่ยดักนำโดยอาติเทพ เวียบแต่ขมายเยื่อบารกแม่กุเตลออมวยหนึ่งเกมันบานซอกนงประวัติศาสตร์สมัยทำไมหรือว่าเยื่อนี่มันดังเจียกลบดกลธิดาขมายกับลิกบัตเตอตินาอ้อบ่าเยื่อทรัพย์เมียนสไตเซียนุนึกสมานตะเจียเบิดดาไอกริจีดเบิดดาไซตัสไอนึงแต่เรื่องมันเหม็นบ่า สายกําปาวนี่มันเข้าปีไตรชดาวดัซซีกูนไอมันดาวไอปูอาขมายกระห้องเวสันรับอ้อใบเลียนเนี่ยกําห้องตั้งอ้อทะเลหรือสไตจํากูดอ่องหนึ่งบานในเยปีอาควางเตี้ยอาโมยนี่มันดังเจียเวียนเจียนรั่วพ่อมาปีทานาเด้เมียนแต่ขมายกีบอนสรันเอาเวียประยับไตเฮาตลับตัวทานรั่วจนตีเก้าสุปีโดยเวียทานึงเอาชับชับแต่เป็นนอกว่า โดยในยังเคยท่าบิบาบันเต็กมาเยอะอดเมียนอังสปิราชองบ่าอดเมียนน่าได้ช่วยเลิกตึกเจ็ดเอาเยอะต่อสู้เมียนไม่ดังน้ำความสังคมเคยขมายสังคมจราหน้าเลอรูปโลกสามราศีแต่กลัวสไตล์บ่าโลกมันก็บัดชันเตะหรือว่าขมายแต่ออเจอมาดองหายมาดองตีดมันดังจะลุกคิดอย่างหน้ามันจะเถื่อนจัง
mê đực nam kì miên sạch chạ bà. Cả ta đã dương ọt miên sạch chạ thua, nhưng tôi chỉ mê đực nam lộ ọt bàn thế, miên là mê đực nam ạ cọ đưa ạ khoang. Hãy dự trong bàn mà nước đưa ạ khoang mà thôi chỉ mê đực nam khám ai thì rứ, dương chạy cho ọt nai bà. Chẳng nà cơ đào ấy dương nà rô mà nước mình bán, cả bà xâm răng si kì chênh màu đực nam, dương có tam tích thấm, mơ kì thầm mơ. Và tôi bảo mà đang tiết xong chê ở nà này bà. Ở lúc này nên cái tim mà thầy, khi mà đang dân thì dây dàng nà thế, bây giờ, chúng lưu ta nhận được tay cái chê xăm răng xì là bạc mê là bạc đấy. Tại có mình bằng hai anh thả bạc nhận nà mà chúm nua. À lâu, bà xăm răng xì chăng đây là khâu mà đoàn tiệt, chẳng bao khám ai mà đoàn tiệt, dưỡng nâng tam mơ là bà. Bây giờ, bà mình tam mơ thế, có mình đang thử ấy đấy. Bà, tập bánh này chắc ngày đi, chúm điệp lia bà.